މިއަދު އަޅުމެން ފާހަގަ ކޮށްލާފިން ދެއްތޯ މި އަނެއް ރީރެޖިސްޓްރޭޝަނަށް ހުޅުވާލެވިފައިވާ މުއްދަތު މިއަދަށް ހަމަވާތީވެ މިކަމާ ބެހޭ މައުލޫމާތުތައް ހިއްސާ ކޮށްލުމަށްޓަކާ އަޅުމެންނާ އެކުގަ ހާއްސަ މެހެމާނެއް އިލެކްޝަންސް ކޮމިޝަންގެ ފަރާތުން ވަޑައިގެން އެބަ އިންނެވި އިނގޭތޯ. އާދެ، ފާތިމަތު ޝަބާ ބާގިރް، އެސިސްޓެންޓް ޑިރެކްޓަރ އިލެކްޝަންސް ކޮމިޝަން، ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން ޕްރޮގްރާމަށް އިނގޭތޯ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ޝުކުރިއްޔާ އިނގޭތޯ، ވަރަށް ރަނގަޅު. ކިހިނެއްތޯ ދެ ބޭފުޅުން؟ އަލްޙަމްދުލިއްލާހް. ދެން ވަރަށް ބުރަކޮށް ދެއްތޯ މި ދުވަސްކޮޅު ހަމަ އެހެން ބުނެލަން މިއުޅެނީ އިނގޭތޯ. ވަރަށް ބުރަ ދުވަސްކޮޅެކޭ ދެއްތޯ. ހަމަ ރޯދައިގެ ތެރެއަށް ވެސް ތިބޭފުޅުންގެ މަސައްކަތް ވަރަށް ބުރަކޮށް މިއޮތީ. އެހެންނަމަވެސް އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ ކުރިން ފާހަގަކޮށްލިހެން މިއަދަކީ އެންމެ ފަހު ދުވަސް ރީރެޖިސްޓަރ ވުމަށް ހުޅުވާލެވިފަ. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މިކަމާ ބެހޭ ތަފްސީލެއް ދެއްވިދާނެތޯ؟ އާދެ، އަޅުމެން އޭޕްރީލް 4 ވަނަ ދުވަހު އިންތިހާބު ބޭއްވުމަށްޓަކާ ހަމަ ވަރަށް ބުރަކޮށް ތި ވިދާޅުވި ފަދައިން ހަމަ މަސައްކަތް މި ކުރަނީ. ދެން ރޯދަ މަސް ވެސް މި ދޭތެރެއަށް ފޯލް ވާތީވެ އިދާރީ ގޮތުން ހަމަ ރޯދަ މަހާ ނުބައްދަލުކޮށް އެކަން ކުރަން ޖެހޭ އިދާރީ މަސައްކަތް ކުރުމުގެ މަސައްކަތްތައް ވެސް އެބަ ގެންދަން. ދެން މި ވަގުތު އެންމެ މުހިއްމު މަސައްކަތެއްގެ ގޮތުގަ އަޅުމެން މި ކުރިއަށް މި ގެންދަނީ ހަމަ މި އިންތިހާބުގެ ރީރެޖިސްޓްރޭޝަންގެ މަސައްކަތް. ދެން މި ފެބްރުއަރީ މަހުގެ 10 ވަނަ ދުވަހު އަޅުމެން ރީރެޖިސްޓްރޭޝަންއަށް ހުޅުވާލިއިރު މިއަދަކީ ރީރެޖިސްޓްރޭޝަންގެ ފަހު ދުވަސް. މިއަދުގެ 3 ގަޑި 0 މިނިޓަށް ރީރެޖިސްޓްރޭޝަންގެ މި ފުރުސަތު ނިމިގެން ދާއިރު މިވަގުތަށް އެބައިން ހަމަ އިނގޭތޯ 12,000 ވަރަކަށް މީހުންގެ ރީރެޖިސްޓަރ ވެފަ. އެކަމް އަޅުމެން އަދިވެސް އެކްސްޕެކްޓް އެބަ ކުރަން ހަމަ ގިނަ އަދަދެއްގެ ބޭފުޅުން ރީރެޖިސްޓަރ ހަމަ ވެގެން ދާނެ ކަމަށް. ދެން ރީރެޖިސްޓަރ ކުރުމަކީ އަނެއް އެބޭފުޅަކު 4 އޭޕްރީލް ވަނަ ދުވަހު މިސާލަކަށް ރަށްވެހިވެފަ ރަށް ނޫން އެހެން ތަނަކަށް ވޯޓްލާން ބޭނުންވާ ކަމުގަ ވަނީ ނަމަ، އެ ބޭފުޅަކު އެ ބޭނުންވާ ތަނެއްގަ ހުރެގެން ވޯޓްލުމުގެ ފުރުސަތު ހަމަ ފަސޭހައިން ފޯރުކޮށްދިނުމަށްޓަކާ އިންނަ ފުރުސަތެއް. ދެން މީގެ ތެރެއިން ހަމަ ފާހަގަކޮށްލަން އަޅު ބޭނުންވޭ ނިމިދިޔަ ރައްޔިތުން މަޖިލިސް އިންތިހާބު، އެއީ 2024 ވަނަ އަހަރުގެ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބުގަ އެބޭފުޅަކު ވޯޓްލި ތަނުގަ މިހާރު އެބޭފުޅެއްގެ ރީރެޖިސްޓްރޭޝަން އޮންނާނެ. އެހެން ނަމަވެސް މިސާލަކަށް މިއާ ދުވަސްކޮޅުގެ ތެރޭގަ ހަމަ ލޮކޭޝަން ޗޭންޖް ވެފަ ހުރުމަކީ އެކަށީގެންވާ ކަމެއް. މިސާލަކަށް ކިޔެވުމުގެ ބޭނުމަށް، މެޑިކަލް ޕާޕަސްއަށް، ވަޒީފާގެ ބޭނުމަށް ހަމަ ވަރަށް ގިނައިން ހަމަ އަޅުމެން ހަމަ ގިނަ ބޭފުޅުން ހަމަ ދަތުރު ކުރައްވާ. އެހެންވީމަ އެބޭފުޅަކަށް އަންދާޒާ ކުރެވޭނެ ކަންނޭނގެ 4 އޭޕްރީލް ވަނަ ދުވަހު އެބޭފުޅަކު މި ހުންނަނީ ކޮން ތަނެއްގަތޯ. އެހެން ވެއްޖެޔާމު އެ ތަނަކަށް ވޯޓް ލުމަށްޓަކާ ރީރެޖިސްޓްރޭޝަން މި ކުރިއަށް ގެންދަން މި ޖެހެނީ. ދެން އަޅުމެން ހަމަ ދެގޮތަކަށް ރީރެޖިސްޓްރޭޝަންއަށް އަނެއް އެޕްލައި ކުރުމުގެ ފުރުސަތު މިވަނީ ހުޅުވާލައިފަ. އެއީ އަޅުމެންގެ ރީރެޖިސްޓްރޭޝަން ޕޯޓަލް މެދުވެރިކޮށްގެންނާ އީފާސް މެދުވެރިކޮށް އަޅުމެންގެ މައި ޕޯޓަލްއިން. ދެން އަނެއް މައި ޕޯޓަލްއިން މި އަޅުމެން ހަމަ މިފަހަރު ކުރިއަށް ގެންދާ ކަމެއް އެ ހަމަ ވެރިފައިޑް އީފާސް ލޮގިންއެއް ބޭނުން ކުރައްވައިގެން ހަމަ ކޮންމެ ބޭފުޅަކު ވެސް އެ ބޭފުޅަކު ބޭނުންވާ ތަނަކަށް ހަމަ ވަރަށް ފަސޭހައިން އިތުރު އެއްވެސް ޑޮކިއުމެންޓެއް ނެތި ހަމަ ރީރެޖިސްޓަރ ކުރެވޭނެ. ހަމަ އެމީހަކު ބޭނުންވާ ތަނެއް އެކަ އޮޕްޝަން ހަމަ ޗޫޒް ކުރެވެން އެބައިދޭ. ދެން އަޅުމެންގެ ރީރެޖިސްޓްރޭޝަން ޕޯޓަލްއަކީ އަޅުމެން ނިމިދިޔަ ރިޔާސީ އިންތިހާބުން ފެށިގެން ހަމަ މިހާރުވެސް ހަމަ ބޭނުން ކުރަމުންދާ ޕޯޓަލްއެއް. ދެން މީގެ އެކަ އަޅުމެންނަށް ބައެއްފަހަރު ޝަކުވާތަކެއް އެބަ އާދޭ އީފާސް މެދުވެރިކޮށް ހުށަހަޅާ އިރުގެ އެކަ ވެރިފިކޭޝަންގެ އިޝޫޒްއާ ދެން ނުވަދެވުމާ ލޮގިން ވުމުގެ މައްސަލަތައް. އެހެންވެގެން ހަމަ އެބޭފުޅުންނަށްވެސް އިތުރު ފުރުސަތެއް ދިނުމުގެ ގޮތުން ރީރެޖިސްޓްރޭޝަން ޕޯޓަލްގެ ތެރެއިން ރީރެޖިސްޓަރ ވުމަށް އަޅުމެން ފުރުސަތު މި ހުޅުވާލަނީ. ދެން އެކަމް މިއަދުގެ 3ގެ ނިޔަލަށް އެ ފުރުސަތުވެސް ހަމަ ހަމަވާނެ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މި ވަރަށް ފާހަގަކުރާ އެއްކަމެއް އިނގޭތޯ، މިވަގުތާ ހަމަޔަށްވެސް އަޅުގަނޑުމެންނަށް ހަމަ މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ އޮފިޝަލުންނަށް މިވަނީ ހުޅުވާލާފަ. އޮފިޝަލުން ލިބުމުގެ ދަތިކަން ހަމަ މީގެ ކުރިންވެސް ޕްރޮގްރާމްތަކުގަވެސް އިލެކްޝަން ކޮމިޝަންގެ ވަޑައިގެންނެވި ބޭފުޅުން ވަނީ ހިއްސާކުރެވިފަ. މިއަދާ ހަމަޔަށް އޭގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ދެއްވާނެތޯ؟ އާދެ، އޮފިޝަލުން މިހާރު އަނެއް އަޅުމެންގެ ގިނަ ތަންތަނަށް ހަމަ އޮފިޝަލުން ހަމަވެފަ. ދެން އެބޭފުޅުން ހަމަ ޓްރެއިން ކުރުމުގެ މަސައްކަތްތައް ވެސް މިހާރު މިދަނީ ހަމަ ކުރަން. އެހެން ނަމަވެސް މާލެ ސިޓީ އޭރިއާގައި އަދި ކުދި ރަށްރަށުގަ ހާއްސަކޮށް އަދިވެސް ހަމަ އޮފިޝަލުން ލިބުމުގަ އަޅުމެންނަށް ހަމަ ދަތިތަކެއް އެބަހުރި. ދެން މާޗް މަހުގެ ދެވަނަ ހަފްތާގެ ނިޔަލަށް ހަމަ ކޮންމެ ބޭފުޅަކުވެސް ހަމަ އޮފިޝަލަކަށް ވާން ބޭނުންވާ ނަމަ ހަމަ އެ ފުރުސަތު އަޅުމެންގެ މައި ޕޯޓަލްގެ ތެރެއިން އެބައިދޭ. ދެން ހާއްސަކޮށް މިސާލަކަށް ކުދި ރަށްރަށް ވާވު އަތޮޅު ކަހަލަ ރަށްތަކުގަ ނޫނީ މާލެ ސިޓީގަ ވެސް އެބަހުރި ފުދޭ ވަރަކަށް ބައިވަރު ފޮށިތަކެއް ހުޅުމާލެ ވެސް ހިމެނޭ ގޮތަށް. ދެން މިތަންތަނަށް އަދިވެސް ހަމަ އޮފިޝަލުން ލިބުމުގަ އަޅުމެންނަށް ދަތިތަކެއް އެބަ ދިމާވޭ. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ދެ އިންތިހާބެއް ލޯކަލް ކައުންސިލްގެ އިންތިހާބާ ޑަބްލިއުޑީސީ. އެހެންވީމަ ފުދޭ ވަރަކަށް އިދާރީ ގޮތުން ވެސް ހަމަ ގުނުމާ މިހެން ހުންނަ ވޯޓްލާ މަރުކަޒެއްގަ ހުންނަ ފުދޭ ވަރަކަށް ބައިވަރު ކަންކަން. އެހެންވީމަ މަރުކަޒެއްގަ އެވްރެޖްކޮށް އެބަ ހަރަކާތްތެރިވޭ ހަ ނޫނީ އަށް އޮފިޝަލުން ނޫނީ ބައެއް މަރުކަޒުތަކުގަ ޑުއަލް ސެޓަޕް ހުންނަ ތަންތަނުގަ 11 އޮފިޝަލް. އެހެންވީމަ ހަމަ ފުދޭ ވަރެއްގެ ގިނަ އޮފިޝަލުންތަކެއް. އެހެންވީމަ އަޅުމެންގެ އިންތިހާބުގެ މި ޕްރޮސެސް ހަމަ ވީހާވެސް އަމާން އޮމާންކޮށް ގެންދިއުމަށްޓަކާ މި ހުރިހާ ތަނަކަށްވެސް ހަމަ އޮފިޝަލުން އެބަ ބޭނުންވޭ. އެހެންވީމަ އަދިވެސް އޮފިޝަލަކަށް ވާން ބޭނުންވާ ނަމަ ހަމަ އެ ފުރުސަތު އެބައިން ހަމަ މާޗް މަހުގެ ދެވަނަ ހަފްތާގެ ކުރިން ހަމަ ބޭނުންވާ ތަނެއް ނެންގެވުމަށްފަހު ހަމަ އަޅުމެންނަށް ހަމަ އެޕްލައި ކުރައްވަންވީ އިނގޭތޯ. އަދި އަޅުގަނޑު ހަމަ ހިތަށް މިއެރީ ދެ އިންތިހާބެއް އެއްކޮށްލައިގެން ކުރިއަށް ގެންދާއިރު ތިބޭފުޅުންގެ މަސައްކަތް ހަމަ އިތުރަށް ބުރަވެގެން ދާނެކަން އެ ޔަގީންކަން އޮތް ކަމެއް. ދެން މިވަގުތު ތިބޭފުޅުންގެ އިންތިޒާމްތައް މިހާރު މި ހަމަޖެހިފަ ހުރި ގޮތުންނާ އަދި ހަމަޖައްސަމުން ތި ގެންދަވާ ކަންތައްތަކަށް ބަލާއިރުގަ، މި އިލެކްޝަންސްއާ ދިމާކޮށް އަތޮޅު ތެރެއާ ދެއްތޯ މިތަން މި ދިމާތަކުގެ އެންމެ ފަހުގެ ކޮންކޮން ކަންތައްތަކެއްތޯ މި ވަގުތު މިހާރު ކުރެވެމުން މިދަނީ؟ މިހާރު އިންތިހާބާ ދިމާކޮށް އެންމެ ބޮޑު މަސައްކަތަކަށް މި ކުރެވެނީ އޮފްކޯސް ރީރެޖިސްޓްރޭޝަންގެ މަސައްކަތް. ދެން އެއާ އެކީގަ އަޅުމެން އަތޮޅުތަކަށާ ސިޓީތަކަށް އެބަ ފޮނުވަން އަޅުމެން އިންތިހާބު އޮންނަ ދުވަހު ބޭނުންވާ ތަކެއްޗާ ސްޓޭޝަނަރީއާ މިހެން ހުންނަ ސާމާނު. ދެން މީވެސް ހަމަ ކުޑަ މަސައްކަތެއް ނޫން. ރާއްޖޭގެ ކޮންމެ ރަށަކަށް، މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކަށް ވޯޓް ފޮއްޓާ، ވޯޓިން ބޫތާ، އިންތިހާބުގެ ބޭނުމަށް ބޭނުންކުރާނެ ލިޔެކިޔުމުގެ ސާމާނު. ދެން އަޅުމެން ދިވެހި ފުލުހުންގެ ހިދުމަތާ ގުޅިގެންނާ ރަށްރަށުގެ ކައުންސިލް އިދާރާތައް މެދުވެރިކޮށްގެންނާ އަޅުމެންގެ ފޯކަލް ޕޮއިންޓު މެދުވެރިކޮށް، އަދި އަޅުމެންގެ ހަމަ އޮފީހުގެ ވެސް ހަމަ ކަމާ ގުޅުންހުރި މުވައްޒަފުން ހަމަ ލޮޖިސްޓިކް ޕްލޭންސްތައް ރާވާ، މިއާ އެއްގޮތަށް ކަނޑުދަތުރާ ވައިގެ ދަތުރުފަތުރުގެ އިންތިޒާމްތައް ހަމަޖައްސާ ހަމަ ފުދޭވަރެއްގެ ބޮޑު ލޮޖިސްޓިކް އޮޕަރޭޝަނެއް ހަގީގަތުގަ މި ކުރިއަށް މި ގެންދެވެނީ. އެހެންވީމަ އެ މަސައްކަތް މިހާރު ހަމަ އެންމެ ފުޅާކޮށް އަތޮޅުތަކުގެ އިންތިޒާމްތަކުގެ ތެރޭގަ މި ހިމެނެނީ. ދެން އަޅުމެން ވާނީ މީގެ ކުރިން ޖެނުއަރީ މަހުގެ ފުރަތަމަ ހަފްތާގެ ތެރޭގަ އަތޮޅުތަކުގަ މި ބަހައްޓާ ވޯޓް ފޮށިތައް ހުންނަ ލޮކޭޝަންސްތަކާ މިހެން ހުންނަ މައުލޫމާތުތައް ވެސް އާއްމު ކޮށްފަ. އެހެންވީމަ އެތަންތަނުގަ ވެސް މިސާލަކަށް އެއްވެސް އިންތިޒާމެއް މަދުވާ ކަމުގަ ވާނަމަ، އެތަންތަނަށް ބޭނުންވާ އިންތިޒާމްތައް ފޯކަލް ޕޮއިންޓުންނާ ގުޅިގެން އަޅުމެން ހަމަ މިހާރު ވެސް މިދަނީ ހަމަ އިންތިޒާމްތައް ހަމަޖައްސަމުން. އާދެ، އެހެންވީމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެއްފަހަރާ ކުރެވެމުން މިދަނީ. ދެން އޮފިޝަލުންގެ އިތުރުން އޮބްޒަވަރުން ވެސް ތިބޭފުޅުން ހަމަ ހޯދާ އަދި ޓްރެއިން ކުރުމުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް އެބަދޭ. އެހެންތޯ މި އޮފިޝަލުން ޓްރެއިން ކުރުމާ އޮބްޒަވަރުން ޓްރެއިން ކުރުން. މިހާރު ދެން މިއަދުގެ 3 ގަޑި 3 މިނެޓަށް ނުވަތަ 0 ގަޑި އެހެންތޯ ރީ ރެޖިސްޓަރ ކުރުމަށް ހުޅުވާލެވިފަ. އިތުރަށް ސަމާލުވެލައްވަން ޖެހޭ ކަމަކީ ކޮބާތޯ؟ އާދެ، 3 ގަޑި 3 މިނެޓަށް ރީ ރެޖިސްޓްރޭޝަންގެ މި ފުރުސަތު ހަމަވެގެން ދާއިރު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މިސާލަކަށް އަލަށް 18 އަހަރު ވެފަވާ ފަރާތްތަކަށް ނިއު ވޯޓާސް އަޅުމެންގެ. އެހެންމަ އެ ކުދިން ވެސް ހަމަ މިހާރާލާ ޗެކް ކުރަން ވީއޭ ހަމަ އެބޭފުޅެއްގެ ވޯޓިން ލޮކޭޝަންސްތައް. ހަމަ ގިނަ ކުދިން މިސާލަކަށް ރަށްވެހިވެފަ ރަށުގަ ނޫން ކަންނޭނގެ އަޅުމެންގެ ގިނަ އާބާދީ ހަމަ މާލެ ސިޓީ އޭރިއާގަ މި އުޅެނީ. އެހެން ކަމަށް ވަންޏާމު ހަމަ އެ ކުދިންގެ ހަމަ ބެލެނިވެރިން ނޫނީ ސިޔާސީ ޕާޓީތަކުން ވެސް ހަމަ އެބަ ޖެހޭ އެ ކުދިންގެ ވެސް ލޮކޭޝަން ޗެކް ކުރަން. ދެން އެ ކުދިން ވެސް އެ ކުދިންގެ އެކަ ފަރުދީ ޒިންމާ އަދާ ކުރުމުގެ ގޮތުން ހަމަ ވަރަށް ފަސޭހަ ކަމެއް ކޮށްލަން މި ޖެހެނީ. ވީއާރް ސްޕޭސް އެކުއްޖެއްގެ އައިޑީ ކާޑް ނަންބަރު ޖައްސާފަ ހަމަ 1414އަށް މެސެޖެއް ކޮށްލީމަ މިހާރު އެ ބޭފުޅަކު ހަމަ ވޯޓުލާ ހަމަ ލައިވް ލޮކޭޝަން ފެންނަން ހުންނާނެ. ދެން އަޅުމެންގެ ވެބްސައިޓުން ވެސް މައި ޕޯޓަލް އިން ވެސް އެ ބޭފުޅަކު ވޯޓުލާން ވަޑައިގަންނަވާ ތަން ހަމަ ފެނިވަޑައިގަންނަވާނެ. ދެން ފާހަގަކޮށްލަން ބޭނުންވޭ ނިމިދިޔަ މަޖިލިސް އިންތިހާބުން ފެށިގެން އަޅުމެން ރީ ރެޖިސްޓްރޭޝަން މި ކޮންޓިނިއު ކުރާ އިރުގަ ސިނާއީ މަރުކަޒުތަކުގަ މަސައްކަތް ކުރާ ފަރާތްތަކާ ރިސޯޓްތަކުގަޔާ ޖަލުތަކުގަޔާ އަދި ރާއްޖޭން ބޭރުގަ އެ ބޭފުޅުންގެ ހަމަ ރީ ރެޖިސްޓްރޭޝަން އަޅުމެން ފަށާއިރު އިންނާނީ އޮޓޯ އިން ޑީފޯލްޓް ކޮށްފަ. އޭގެ މާނައަކީ އެ ބޭފުޅެއްގެ ދާއިމީ އެޑްރެހުގެ ލޮކޭޝަނެއްގެ އެ ބޭފުޅަކު އޮންނާނެ. އެހެންވީމަ މި ފަރާތްތަކުން ވެސް ހާއްސަ ސަމާލުކަމެއް ދީގެން މިސާލަކަށް ރިސޯޓްތަކުގަޔާ ޖަލުތަކުގަޔާ އަދި ރާއްޖެ ބޭރުގަ ދިރިއުޅޭ ފަރާތްތައް ހާއްސަ ގޮތެއްގަ އެބަ ޖެހޭ އެ ބޭފުޅަކު އެ ހުންނަ ތަނަކަށް ރީ ރެޖިސްޓާ ކުރަން. އެހެންވީމަ މިއަދުގެ 3 ގަޑި 3 މިނެޓަކީ އެކަމަށް ވެސް ލިބޭނެ އެންމެ ފަހު ދުވަސް. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ އެކަމަށް ސަމާލުކަން ދީގެން ހަމަ ރީ ރެޖިސްޓްރޭޝަން ފުރިހަމަ ކުރެއްވުން އެ އަޅުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ދެން މިއިން ދިމާވާ ކޮންމެ ދައްޗެއް ނަމަވެސް ނޫނީ ކަންބޮޑުވާ ކަމެއް އޮތް ނަމަވެސް ނޫނީ އެއްވެސް ކަމަކަށް އުނދަގޫ ހަމަ ދަތިކަމެއް ވާނަމަ އަޅުމެންގެ ހޮޓްލައިން 1414އަށް ހަމަ ގުޅާލެއްވީމަ ހަމަ ހުރިހާ ކަމަކަށް ވެސް އެޓެންޑް ވާނެ. އަޅުމެންގެ 1414 ހަމަ ރަސްމީ ވަގުތުތަކުގަ ހަމަ އެކްޓިވް ވާނެ އިނގޭތޯ. އާދެ، ހަމަ ދެންމެ ފާހަގަކުރެއްވި ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. ރިސޯޓްތަކު މަސައްކަތް ކުރާ ފަރާތްތަކާ ޖަލުތަކުގަ ތިބި ފަރާތްތަކުގެ އިތުރުން ރާއްޖޭން ބޭރުގަ ތިއްބެވި ފަރާތްތައް މިވަގުތު ހުންނަނީ މި މައުލޫމާތު ބައި ޑީފޯލްޓް ދާއިމީ އެޑްރެސް މިހާރު ބަދަލުވެފަ. އެހެންވީމަ ކޮންމެ ފަރާތަކުން ވެސް އެތަންތަނުގަ ތިއްބަވާ ކަމުގަ ވަނިއްޔާ މި ޖެހެނީ ރީ ރެޖިސްޓްރޭޝަން ޕްރޮސެސް އެއްކޮށް ނިންމަން. އެހެންނޫންތޯ؟ އެހެންވީމަ މީ ސަމާލުވެލައްވަން ޖެހޭ ކަމެއް އެހެންނޫން. ދެން އަޅުމެން ހަމަ ފާހަގަކުރަން ބޭނުންވޭ މި އަލަށް ވޯޓް ލެވޭ ކުދިންގެ ވާހަކަ ދެންމެ ވެސް ހަމަ މި ފާހަގަކުރައްވައިފި. މި ފަރުދީ ޒިންމާގެ ދަށުން މި ކަންކަން ކުރަން ޖެހޭ ކަމުގެ ވާހަކަ. ދެން ވަރަށް ގިނަ ބައެއްގެ މި ޝަކުވާއެއްގެ ގޮތުގަ އަލަށް މި ވޯޓް ލެވޭ ކުދިންނަށް މި އީފާސް ބޭނުން ކުރުމުގަ ކޮންމެވެސް ވަރެއްގެ ދަތިތަކެއް އުޅޭ ވާހަކަ. އެފަދަ ފަރާތްތަކަށް ތިބޭފުޅުން ދެއްވާނެ މެސެޖަކީ ކޮބާ؟ އީފާސް އަނެއް ލޮގިން ނުކުރެވޭ ބޭފުޅުންނަށް ވެސް އަޅުމެންގެ ހަމަ މައި އަނެއް forms.elections.gov.mv އަޅުމެންގެ ރީ ރެޖިސްޓްރޭޝަން ޕޯޓަލް، އެ ޕޯޓަލަކަށް ބޭނުމެއް ނުވާނެ އީފާސް ލޮގިންއަށް. ހަމަ އެޔަށް ހަމަ ލޮގިން ކުރައްވައިގެން ހަމަ އެ ބޭފުޅަކަށް ހަމަ ކޮންޓިނިއު ކުރެވޭނެ. އެހެންވީމަ އުމުރުން ހަމަ 18 އަހަރު ވެފަ ތިބި ކުދިން އަލަށް އަޅުމެންގެ ނިއު ވޯޓާސް ހަމަ އެ ކުދިންނަށް ވެސް މިސާލަކަށް އީފާސްގެ ވެރިފިކޭޝަންގެ ދައްޗެއް އުޅޭ ކަމުގަ ވާނަމަ، ހަމަ މައި ޕޯޓަލް ތްރޫކޮށް ވެސް އެ ބޭފުޅުންނަށް ހަމަ އެ ރީ ރެޖިސްޓްރޭޝަން ފުރިހަމަ ކުރެވޭނެ. އާދެ، އަޅުމެން ހަމަ ވަރަށް މުހިންމު މައުލޫމާތެއް ހަމަ ލިބިގެން މިދިޔަ. ދެން އަޅުމެން އުއްމީދު ކުރަން އަޅުމެންގެ ބެލުންތެރިންނަށް ހަމަ އެވެސް ރީރެޖިސްޓްރޭޝަން މި ޕްރޮސެސްއާ ގުޅިގެން މި ވަގުތު ހަމަ އެންމެ ފަހުގެ ތައްޔާރީތަކުގެ ވާހަކަތައް މި ގެނެސްދެވުނީ. ހަމަ މިއާއެކު އެކީގަ ސުންގަޑިއަކީ 3 ގަޑި 0 މިނެޓް. އަދި މިއަށްވުރެން އިތުރު ކުރުމުގެ ވާހަކައެއް އަޅުމެންނެއް މި ވަގުތަކު ނުދައްކަން. އެހެންކަމުން ތިބޭފުޅުންނާ ހަމަ މި ވަގުތަށް ސަމާލުވެލެއްވުމަކީ ވަރަށް މުހިންމު ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ ޝަބާ އަޅުމެންނާއެކު ހަމަ ވަޑައިގެން ތި ދެއްވި މައުލޫމާތަށްޓަކާ. ދެން އުއްމީދު ކުރަން ތިބޭފުޅުންގެ ހަމަ މަސައްކަތް ވީހާވެސް ރަނގަޅަކަށް ހަމަ ދެފުށް ފެންނާނެހެން ކުރިއަށް ގެންދިއުމަށްޓަކާ ތި ކުރާ މަސައްކަތަށް ހަމަ އަޅުމެން ވަރަށް ބޮޑަށް ސާބަސް ދެން އިނގޭތޯ. ދެ އިންތިހާބު އެއްކޮށް ގުޅުވާލައިގެން ކުރުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. ތި ވިދާޅުވިހެން ލޮޖިސްޓިކްސްގެ މަސައްކަތްތަކުގެ އިތުރުން އަދި މި އޮބްޒަވަރުންނާ އޮފިޝަލުން ޓްރެއިން ކުރުމާ ދެއްތޯ މިކަންކަން ކުރުމަކީ. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިހާ ބުރަކޮށް އުޅުއްވަމުން ވަޑައިގެން ދެއްވީތީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ.